ކީއްވެތޯ ޕާޓީގެ ހަރަކާތްތަކުން މި ނުފެންނަނީ؟ އިންތިހާބުގެ ފަހުން އަޅުގަނޑުމެންނަށް އެއްވެސް ޖަލްސާއެއްގެ ބައިވެރިވެވަޑައިގަންނަވާތަނެއް ނުފެނޭ. ހިޔާލު ތަފާތުތަކެއް އޮތީތޯ؟ ނޫނޭ، ޚިޔާލު ތަފާތުވުންތަކެއް އޮތީކީ ނޫން. އަސްލުގަ ކަންނޭނގެ މި ވަރަށް ބޮޑަށް މީހުންނަށް ނޭނގި އިން ހަގީގަތަކީ، އަޅުގަނޑު ސިޔާސީ މައިދާނަށް ނިކުތީ ހަމަ ރައީސް މައުމޫންގެ ރިފޯމް އެޖެންޑާގެ އަނެއް ޕްލޭޔަރެއްގެ ގޮތުން ދެއްތޯ. އެކަހަލަ މަސައްކަތް އަޅުގަނޑު ކުރާ ހިތްވަނީ ހަގީގަތުގަ. އެހެންވީމަ، މި ޕާޓީގަ މިހާރަކު އެ އޮޕޮޗުނިޓީއެއް ހަގީގަތުގަ އެގޮތަކަށް ނޫންތާ ޕާޓީ ދެއްތޯ މިހާރު އޮޕޮޒިޝަން ޕާޓީއަކަށް ވީމަ. ތެދަށް ދަންނަވަންޏާ މި މަޖްލިސް މެމްބަރަކަށް ވާ ހިތެއް ނުވޭ ހަގީގަތުގަ. އެއީ އެއް ރީޒަން. އެހެންވީމަ މި މަޖްލިހުގެ އިންތިޚާބުން ނުފެންނަނީ. ޑިސެމްބަރ 1ގަ އަޅުގަނޑު ހުޅުވައިފިން އެވަންގާޑް ލޯޔާސް. އެހެންވީމަ މިހާރު އަޅުގަނޑަކީ ހަމަ މި ޕްރެކްޓިސިން ލޯޔަރެއް އަނެއްކާވެސް. އެހެން މިހާރު އަޅުގަނޑުގެ އެބަތިބި ކްލައިންޓުން ބައިވަރު، އިންޓަނޭޝަނަލް ކްލައިންޓުން އެބަތިބި، މި ނެޝަނަލް ކްލައިންޓުން އެބަތިބި، ހަމަ އާންމު ރައްޔިތުން ވެސް އެބަތިބި، އަޅުގަނޑަކީ އެ މީހުންގެ ލޯޔަރުކަން ގަބޫލުކުރާ. އެހެންވީމަ، އަޅުގަނޑުގެ ފަސްޓް ޑިއުޓީ މިހާރު މިއޮތީ އަޅުގަނޑުގެ ކްލައިންޓުންނަށް. ބައެއް މި ސިޔާސީ ލީޑަރުން އެބަ ވިދާޅުވޭ، ޑީއާރްޕީ އިންތިހާބުގަ މި ބަލިވާން ޖެހުނު އެއް ސަބަބެއް އެއީ ވަޒީރުންގެ މަޖިލީހުގަ ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުން ޒިންމާދާރުވެވަޑައިގެން ޕަބްލިކަށް ޖަވާބުދާރީވެވަޑައިގެން ގޮތުން ނޫނީ ސަރުކާރާ ބެހޭ ގޮތުން ފަތުރަމުން ގެންދިޔަ ދޮގު ވާހަކަތަކަށް އެކަށީގެންވާ ޖަވާބެއް ނުދެވޭ. ގަބޫލު ކުރައްވަންތޯ؟ ހަމަގައިމުވެސް އަޅުގަނޑަކަށް ނިސްބަތް ކުރައްވާފަ އެހެން ވިދާޅެއް ނުވާނެ. އެއީ އެންމެ ފަހު ވަގުތާ ހަމަޔަށްވެސް ޑީއާރްޕީގެ މި ކީކޭ ދަންނަވާނީ ކެމްޕޭންގަ އެންމެ އެކްޓިވްކޮށް އުޅުނު އެއް ވަޒީރަކަށް އަޅުގަނޑު ވާނެ. އެހެންވީމަ، ހިޔެއްނުވޭ އަޅުގަނޑާ ދިމާލަށް އެހެނެއް. އެހެން ނަމަވެސް އަޅުގަނޑުވެސް ފާހަގަ ކުރެވޭ ކަންތައްތަކެއް ރައީސް މައުމޫންގެ ކެބިނެޓްގަ ތިއްބެވި ޖަވާބުދާރީ ވަޑައިނުގަންނަވާ، ކެމްޕޭން ވެސް ނިކުމެވަޑައިނުގަންނަވާ ބޭފުޅުން. އެ ބޭފުޅުންގެ ސަބަބުތަކެއް ވެސް ހުރެދާނެ ކަންނޭނގެ. ދެން މުޅިއަކުން އެއީ މިހާރު ދެން ވަރަށް އުނދަގޫވާނެތޯ ރައީސް މައުމޫން ބަލިވެވަޑައިގަތީ މިހެން ވެގެންނޭ. ބަންޑާރަ ނައިބު އޮފީހުގެ ވަކީލު ދާދި ފަހުން މިވަނީ ވަޒީފާގެ އޮނިގަނޑުގެ މައްސަލަ ހިތްހަމަނުޖެހުން ފާޅުކޮށްފަ އެބޭފުޅުންގެ ކޮންސާންތައް ހާމަކުރައްވާ. ސިވިލް ސަރވިސް ކޮމިޝަނުން އެބަ ވިދާޅުވޭ، އޮނިގަނޑުގަ މައްސަލަތަކެއް ހުރި ކަން ވަކީލު ފާހަގަކުރިއިރުގަ އެ އޮނިގަނޑު އެ ބަދަލުތައް އަންނާނެ، އެ ބޭފުޅުން ބަދަލުތައް ގެނެވޭނެ. އެހެން ނަމަވެސް މިހާރު އޮތް އޮނިގަނޑަކީ އެ ކުރީގެ ބަންޑާރަ ނައިބު އާޒިމާ އެޕްރޫވަލް ދެއްވާފައި މަޝްވަރާކޮށްގެން އެޕްރޫވަލްއާ އެކީގަ އައިސް އޮތް އޮނިގަނޑެކޭ. ކިހިނެއްތޯ ރަނގަޅު ވާހަކައެއްތޯ ވިދާޅުވީ؟ އަޅުގަނޑަކާ ޑޮކްޓަރ ލަތީފް، ޑޮކްޓަރ މުހުސިން އެއްވެސް ބޭފުޅަކު އޮނިގަނޑާ ބެހޭ ގޮތުން މަޝްވަރާ ކުރައްވާ ފައިނަލައިޒް ކޮށްފައެއް ނޫން. އެހެންނަމަވެސް އޮނިގަނޑާ ބެހޭ ގޮތުން ޚިޔާލު ހޯއްދެވިއިރުގަ އަޅުގަނޑަށް މި ކޮންމެސް އެއް މެމްބަރަކާ އެއްދުވަހު ވާހަކަ ދެއްކިން. އެކަމް އަޅުގަނޑު އެޕްރޫވް ކުރި ބަޖެޓެއް ނޫން. އަނެއްކާ ހަމަ ކަނޑައެޅިގެން މި ބަޖެޓާ މި މުސާރަތަކާ އެއްކޮށް ތަފާތުވެގެން ދިޔައިރު އަޅުގަނޑު ވެސް ނެތިން ދެއްތޯ. ދެން އަދި އަޅުގަނޑު އެޕްރޫވް ކޮށްފަ އޮތަސް މިހާރު އޮންނަ ބަންޑާރަ ނައިބުގެ ޚިޔާލު ހޯދަން ޖެހޭ ނޫންތޯ. ދެން އޮތީ އެންމެ ސުވާލެއް އަޅުގަނޑު އެބޭފުޅުންނަށް ހަމަ ޑައިރެކްޓްލީ ކޮށްލަން ބޭނުން. އަޅުގަނޑު ހުއްދަ ދީގެންތޯ މި ޑޮކްޓަރުންގެ އޮނިގަނޑު ވެސް ރަނގަޅު ނުވެގެން މިދިޔަ ނޫން ޓީޗަރުން އެހެން އެހެން މީހުންގެ ބޮލާ ކަންތައްތައް ޖެހުމުގެ ބަދަލުގަ ވަޒީފާ އަދާ ނުކުރައްވަންޏާ އިސްތިއުފާ ދެއްވަން. އަޅުގަނޑުމެން ކަމަކާ ބެހޭކަށް ގަސްތެއް ނުކުރޭ. ސަރުކާރުން ގާނޫނު އަސާސީއާ ގާނޫނާ ހިލާފުވާ ވާހަކަ މި ވަރަށް ގިނައިން ޕްލެޓްފޯމްތަކުގަ ފަތުރަމުން ދޭ ގޮތެއް ވާހަކަ ދައްކަމުން އެބަދޭ. ކިހިނެއްތޯ މި އެ ވާހަކަ އަޅުގަނޑުމެން ފާހަގަކުރޭނެ ގާނޫނީ ވަކީލުން ވެސް އެ ވާހަކަ ވިދާޅުވޭ. ކުރީގެ ބަންޑާރަ ނައިބު ހަސަން ސައީދު ވެސް އެ ވާހަކަ ވިދާޅުވަމުން ގެންދަނީ. ކޮބާތޯ މި އާޒިމާ ދެކެވަޑައިގަންނަވާ ގޮތުގަ އެ ވާހަކަ ރައްޔިތުންނަށް ދެއްކުންތޯ މިއޮތީ؟ ކޮބާތޯ ޕްރޮސީޖަރތަކަކީ ރައްޔިތުންނަށް ހުރި؟ ބަންޑާރަ ނައިބު އެއްޗެއް ބުނުމަށް ފަހު އެއާ ޚިލާފަކަށް ސަރުކާރުން ކަމެއް ނުކުރައްވާނެ. އިނގޭ އަޅުގަނޑު ހަނދާން އެބަހުރި ރައީސް މައުމޫން ހަމަ އެއްދުވަހު އަޅުގަނޑަށް ގުޅުއްވާފަވެސް ވިދާޅުވީ ދެން ވަރަށް ދައްޗޭ އެކި މީހުން އެކި ގޮތަށް ބުނަންޏާ. އެހެންނަމަވެސް ތިމަންނަ ނިންމަވަން ޖެހިވަޑައިގަންނަވަނީ ބަންޑާރަ ނައިބު ބުނާ ގޮތަށޭ. އެހެންވީމަ ބަންޑާރަ ނައިބަކީ ސްޓޭޓްގެ ލޯޔަރު ދެން ދެއްތޯ. އެހެންވީމަ މިހާރުގަ މި ފެންނަނީ މިސާލަކަށް މި ޖަލުން މީހުން ދޫކޮށްލި މައްސަލާގަ ބަންޑާރަ ނައިބު ނިކުމެވަޑައިގެން ވިދާޅުވީ ގާނޫނު އަސާސީއާ ޚިލާފަށް ކުރި ކަމެކޭ. އެކަމަކު ކޮން ކަމެއްތޯ ވީ އޭގެ؟ މިހާރު ގައުމަށް ގެންނަންވާ ބަދަލުތަކުގެ ވާހަކަ ދައްކާ މީހަކު ވެސް ނެތީ، މިކަލަ ބުނާހެން ސަރުކާރުން ޖަވާބެއް ވެސް ދެއްވަނީކީ ނޫން. މި ރައްޔިތުން މަޖިލީސް ވެސް އެދަނީ ދާނެ ގޮތަކަށް. އެހެންވީމަ މި ގާނޫނު އަސާސީ ލިޔުނުއިރުގަ ރެޔާ ދުވާލު ހޭލާ ތިބެގެން ލިޔާނީ ވެސް ވަރަށް ގިނަ އުއްމީދުތަކެއް ވެސް ހުރި ބަޔަކު ދެއްތޯ. އެހެންވީމަ މި ހަމަ އަޅުގަނޑަށް އެއްބަސްވެވޭނީ ސަރުކާރުން ވެސް ހަމަ ގާނޫނު އަސާސީއާ ޚިލާފަށް ވަރަށް ގިނަ ކަންތައްތައް ކުރައްވޭ. އެންމެ ދެރަކަމަކީ މީގެ ޖަވާބުތައް ހަމަ އެއްވެސް މީހަކަށް ނުލިބޭ ކަމެއް. މިހާރު ހަމަ ޓޯޓަލް ކޭއޯސްއަކަށް މިދަނީ ދެއްތޯ. އަޅުގަނޑުމެން ތެރޭގަ ބައެއް މީހުން ފާހަގަކުރޭ އިނގޭތޯ، މި ހަރުދަނާ ވަރުގަދަ އޮޕަރޭޝަނެއް ނެތިއެއް ސަރުކާރު ޒިންމާދާރެއް ނުކުރެވޭނެ. އެ ދައުރު އަދާކުރަން އޮތީ ޑީއާރްޕީގެ ފެންނަން އޮތީ. އެހެންނަމަވެސް އެ ޕާޓީ އަދިވެސް ފުރިހަމަ ޒިންމާދާރު ޕާޓީއެއްގެ ދައުރު އަދާއެއް ނުކުރޭ. އެހެންވީމަ އެ މައްސަލަ އެބައޮތޭ. އަނެއްކޮޅުން ނަޝީދުވެސް ރައީސް ޖުމްހޫރިއްޔާވެސް ފާހަގަކުރައްވާ ޑީއާރްޕީއަކީ ފުރިހަމަ ޒިންމާދާރު ޕާޓީ ނޫނޭ. ދެން މި އާއްމުން ދެކޭ ގޮތުގަ ޕާޓީއަކުން ޒިންމާދާރު ގޮތެއްގަ ސަރުކާރު ޖަވާބުދާރީ މަސައްކަތްތަކެއް ނުކުރެވޭ. ކިހިނެއްތޯ އާޒިމާ ގަބޫލު ކުރެވެނީ؟ އެކަން ވެގެން މި ގޮސްގެން މިވަނީ ކިހިނެއް ވެގެންތޯ ވެގެން މިވަނީ؟ ސަރުކާރު ޒިންމާދާރު ވާން ޖެހެނީ ސަރުކާރުގަ ތިއްބެވި ބޭފުޅުން ހުވާކުރައްވާ ތިއްބެވި ކަންތައްތައް ކުރައްވަން ޖެހެނީކީ. އޮޕޮޒިޝަނުން އެކަމަށް އުޅުނީމަކާ ނޫނީ ނޫންވީމަކާ ނޫން. އެހެން ނަމަވެސް ޑިމޮކްރަސީއެއް ހިނގުމަށްޓަކާ އޮޕޮޒިޝަން ޕާޓީގެ ރޯލް ވަރަށް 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 ބޮޑުވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު. ޑީއާރްޕީގެ ލީޑަޝިޕްގެ މައްސަލަތަކެއް އެގޮތަށް އެބަ އަޅުގަނޑުމެންނަށް ފެނޭ. ދެން ރައީސް މައުމޫނަކީ މިހާރު އަޅުގަނޑުމެން ގައުމު މިހާ ހިސާބަށް ގެންނެވި ބޭފުޅާ ކަމަށާ މުސްތަގްބަލް ނޫން ކަމަށް ގަބޫލު ކުރާ އެތައް ބަޔަކު އެބަ ތިބި ރައީސް މައުމޫނާ އެކަކު ނޫންކަން މުސްތަގްބަލް އޮތީކީއެއް. އެހެންވީމަ ޑީއާރްޕީގެ ލީޑަޝިޕެއް އަދި އަޅުގަނޑުމެންނަކަށް މި އެމާޖެއް ނުވޭ ހަގީގަތުގަ. ދެއްތޯ؟ ދެން ސުވާލަކީ، ރައީސް މައުމޫން ވަރުގެ ލީޑަރެއް ޑީއާރްޕީން ނެރެވިދާނެތޯ ކުރެވޭ ސުވާލެއް ވެސް އިނގޭނީ ޑީއާރްޕީން އަނެއް ނެރެފަ ރައްޔިތުންނާ ހަމަޔަށް ލީޑަރަކު ދެއްކީމަ ދެއްތޯ. އެހެންވީމަ ޑީއާރްޕީގެ އެބަހުރި، އަޅުގަނޑުވެސް ގަބޫލުކުރަން ޑީއާރްޕީގެ އެބަހުރި ރަނގަޅު ކުރަން ޖެހޭ ކިތަންމެ ކަންތައްތަކެއް އެބަހުރި. ހަމައެއާއެކު ޑީއާރްޕީ މިއަށްވުރެ ހަރަކާތްތެރިވުމަށްޓަކާ ކުރަން ޖެހޭ އެތައް ކަންތައްތަކެއް ވެސް އެބަހުރި.